สวัสดีครับ พบผมบ่าวเคน สาวติ๊กอีสานพ่อกะเทินครับ สวัสดีจ้าพี่น้อง พากันออกมาหาเห็ดพี่น้อง มาหาเบิ่ง มาก็เจออยู่ เห็ดผึ้งตองแดง เห็ดผึ้งคาม เห็ดไข่ ไข่ เช้าวันที่ 8 ด้วยมื้อนี้เนาะ วันอังคาร วันอังคาร เท่าที่เข้ามา เข้ามาเดิน สักพัก ได้เห็ดอย่างเห็ดละหน่อยพี่น้อง เลยไปถ่ายเพิ่นน่ะดอกน้อย เห็ดเริ่มอยากโรยเลยเนาะ ดอกเห็ดบ่มีเลย อยากวายแล้วเพิ่นดิ เลยแต่มันเพิ่นเน่าแบบนี้ นี่จ้ะ ขาเพิ่น พิกัดเขายิงหมี อำเภอปลายพญา จังหวัดกระบี่ พี่น้องถามมาว่าเก็บเห็ดอยู่ไส ไปเลาะหา เจอจังถ่ายจ้ะ เพราะว่ามันห่างๆ จังเจอ สาวติ๊กมาเจอดงเห็ดไข่ น่าจะ นี่ บ่มีไผเข้ามามุมในนี่เนาะ ดอกสวยๆ อยู่ พอได้ปุ่น บอกสิ ดอกพอดีพอดี เอาผมเลยสิ ได้ใบไม้ มาซอยให้เด้อ ได้ใบไม้ สองดอก โคนต้น อู้ ดอกสวยงาม ดอกนี้ ดอกพอดีเลย นี่ ดอกพอดีสวยรุ่นนี้ เห็ดไข่เขียว เห็ดไข่ดง เห็ดไข่โพนมันจะดอกใหญ่กว่านี้ อู้ ไปดู โอ้ นี่ใต้ใบไม้นี่ นี่เดี๋ยวบอกนี่ ดอกบักหนึ่ง อ้าว ดอกนี้ก็สวย บอกเคน หอมขนาดเลยดอก หอมดอกที่เพิ่นโรยแล้วอยู่ใส่นอก ทางใดก่อน มาพี่ก่อน กันเนาะ ดอกนี้ก็สวย เห็ดผึ้งก็โรยแล้ว เห็ดไข่ ดอกตะมุตะมิ เสียงหักดังปั้วเลย โอ้ ออกอ้อมเลยเนาะ ข้างหลังตามเถอะ พอได้เก็บเห็ดไข่นี่หลายเนาะ หลาย ดอกฮาโลละ เอ๋ เก็บไปเก็บมาก็พอได้เป็น ยังอีกดอกหนึ่ง โอ้ สองดอก อยู่ใต้ใบไม้นี่เนาะ โอ้ย เห็ดผึ้งเลยเนาะ ผึ้งส่วนมากโรยแหละ โอ้โห ไปปลาไปกระติกเรียงกันอยู่ โอ้ย ดอกนี้โรยแล้ว ยังแข็งอยู่ พอได้เก็บ ฮะ พอได้เก็บเนาะ ไปอ้อมมา เดินหาดู เดินหารอบๆ เจอแล้ว เต็มเลย ตั้งแต่มาเดินสติ๊กแบบน้อย ๆ ยังบ่เห็น โอ้ ตะกร้าเกือบทับ ผู้สติ๊กเห็นอยู่ เดี๋ยวค่อยกันเด้อจ้า ชึบ ใต้ใบไม้ผู้บอกเห็นด้วย เห็นเล็กๆ เห็นบ่ แม่น ลุยก็อยากหลายแล้ว โอ้ มีทั้งออกใหม่ มีทั้งดอกเก่าเนาะ แม่น มีหลายรุ่น บานเต็มเลย ไป ทางพุ่นได้มีบ่ มีอยู่สติ๊ก นี่โคนต้นไม้นี่ อ๋อ นี่ไง ดอกนี้ นั่นแหละ โคนต้นเลย สองดอกค่ะ นี่ก็สองดอกบ่กิน สามดอก นั่นน่ะ หลายที่นี่ ไปเก็บมานี่ นี่ดิ โอเค สวยมาก ไปเก็บดอกดีกว่า อ้อมหน้าอ้อมหลังอยู่เนาะ นึกว่าสิเหี่ยวซะแล้ว มาเขียนตามสติ๊กมา ชึบ มีบะทาง มีสองดอก ทางดอกสวยๆ ใต้ใบไม้นี่ โอ้โห ลงมาออกที่ถนนเลย เต็มเลยนะ อุ้ย บอก สามดอก สายขนาด ดินเล่าเลยพุ่นน่ะ โอ้ เดี๋ยวออกคักเนาะ เช็ดก่อน ผ้าเปื้อนหมู่ ล้างยากเด้ ตอนหาม่วนเด้ สายเด้เนาะ สามดอก ผู้บอกเคนเลยบอกมาซ้อนกันอยู่ มันขึ้นบ่ได้เนาะ ขึ้นบ่ได้ อย่ามัน บ่เอาดอก โอ้ เต็มเลย เอาขึ้นไปจะพุทธคือเขาบ่ได้มาเด้เนาะ บ่ได้มา บ่ได้มาจักมื้อแล้วนี่ โอ้ย แล้วก็ สองบ่ หรือมื้อนึง โอ้ ข้างบนเต็มเลยเนาะ ทางผู้เดียวนี่ แถวนี้ก็มี เอาใกล้ๆ นี้ก่อนก็ได้ แม่นจ้ะ เก็บข้างล่างก่อน เพราะว่ามันเป็น อันนี้มันเป็นข้างล่าง เอาขึ้นแล้ว อุ้ย อันนี้บ่เขียนแม่นบ่คะ ตะปิตะปิอยู่นะ โอ้โห ดอกน้อยๆ นี่ก็ยังออกอยู่ นี่ โรยแล้วก็บ่อึดพุ้น มีหลายรุ่นดี โรยแล้วแบบนี้ แม่นไปนึกบ่เจอเห็ดโคนบาน หรือตูมให้แน่เนาะ ในสวนปาล์มนี่ แต่ไรดอกมันขึ้นให้ โอ้ ใส่ใบไม้ ดอกที่ยังสวยอยู่ก็หลายด้วยเนาะ สวยจ้ะ เด็ก ทางใดไปทางใด มาทางพี่ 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 อ้าว โอ้ย มือลอยตีนตาย ไม่มีเรี่ยวมีแรง บ่นัด มีบ่ มีพอได้เก็บอยู่ได้ ดิ ดิ ขาวเต็มเลย ทางพี่ ดอกอะไร โอ้ นี่ดอกสวย ทางพุ้นกะ เก็บอ้อมไปนี่เลยนะ จ้า มา อ้อมไปขึ้นเลย เราต้องคุยกันก่อนว่าเราจะไปที่ เพราะว่าตอนนี้เห็ดเยอะมาก ติ๊กบอกนับอย่างหนึ่งเลย ถือตะกร้าดิ เกะกะขนาด ตัวโรยแล้วก็มี ตัวโรยแล้วแต่กู ดอกที่โรยแล้ว เต็มเลยอยู่นี่ นะ โอเค นี่ นี่ สวยขนาดเลยดอก ใหญ่พร้อม โอ้โห ติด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 กันเลย เอากระดอกนี่ ติ๊กก็ลองเสี่ยงมาเบิ่ง ย่านเห็ดโรย ปะถิ่มเบิดเลย มีพี่น้อง เอฟซี อยู่บางสวรรค์ อยากมาเก็บนำอยู่นี่ อยากมากินนำอยู่นี่ ดอกนี้ก็สวย ถ้าสาวติ๊กดูว่าเห็ดไข่ยังอยู่นี่ ชวนมานำแล้วนี่ มันไปเอาแนวบ่ได้เนาะ บอกเลย แต่พามาอีดีค่ะ เห็ดบ่ออกค่ะ โอ้ แล้วก็บ่แน่นอนเนาะ ให้พี่น้อง พาพี่น้องมาเสียเที่ยวค่ะนะ โอ้ เก็บตัดขาเลยเด้อ แหม่ เต็มเลย นี่เดี๋ยวๆ เอาตรงนี้ก่อน เดี๋ยวพวกเกนสิเหยียบ เดี๋ยว โอ้ ไปเก็บมาครึ่งตะกร้าเลย มาพี่ มีแต่เห็ดไข่ล้วน ๆ ไม่มีเห็ดอื่นปนเลย เก็บไปตามทางเลยพี่น้อง เป็นทางเดินอยู่ อยู่ที่เดิมนี่แหละ วนไปวนมาอยู่ นี่ดิ คักแถวอยู่ ตะกร้าเลย ไป หาทางพุ้นอีกจักหน่อย งูหยังสติ๊ก สติ๊กว่าน่าจะเป็นตัวชะมด เนาะ มนุษย์กินปลวก ดิ มันลึก ๆ นี่บอก รอยตีนเพิ่นเป็นแบบนี้บอก จ้ะ บ่แม่นหมูจ้ะ บ่แม่นหมู หมูบ่ดุดแบบนี้ หมูจะคุยๆๆ ไปเลย ดุดอยู่แต่ว่าบ่ได้ลงลึกแบบนี้ มันแหละเพิ่น ดินเป็นซุยๆ อยู่ทางล่างนี่ กินปลวก ดุดกินปลวก นี่ มันจะมีปลวกอยู่ มันยังสมบูรณ์อยู่เนาะป่าเนาะ นี่ เห็นตัวกินมดเด้อ ตัวกินมด ตัวชะมด มีบ่ มีบ่ เฮ็ดไทย นี่ ชุบ หนึ่งดอก เกือบเต็มตา เก็บไปเก็บมา เก็บวนไปวนมาอยู่นี่ นี่ สติ๊กดอกสวยๆ นี่ ตามทางอีก โอ้โห โอ้ เป็นทางไปอีกแล้ว สามดอก ใครจะมองเห็นตอนนี้ ฮึบ ฮึบ ชึบ วนอยู่แถวๆ นี้ แต่เมื่อกี้ยังมาเก็บอยู่บ่อนนะ วนอ้อมมานี่ มันเป็นวงกลม อ้อมมา ไป ออกไปเบิ่งทางนี้กันเนาะ หมู่นี่ยังมีดอกเกิดใหม่อยู่เนาะ อ้อมเลย โอ้ย เสียงแมง เสียงแมลง แมลงอี พี่เด้อ สติ๊กเอาสองดอกพี่จ้ะ โอ้ ดอกสวยๆ มุมนี้ เด้ โอ้ โรยละ นี่ พอได้ป่นได้แกงอยู่จ้า ได้เด้อพี่น้อง สุดแล้วนี่ เบิดป่าเลย เกือบเต็มตะกร้าอยู่ มา จ้า ก็ได้ อย่าผิดหวัง ตัวใหญ่เนี่ย บัดนี้ก็สิพากันเมือเลยจ้ะบัดนี้เนาะ ครับผม เอาครับ คลิปนี้ขอฝากเพียงเท่านี้ ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้หน่อยด้วยครับ เดี๋ยวพบพ้อกันคลิปหน้า คลิปนี้สวัสดีครับ สวัสดีจ้า